เทียคลางตีรู้คลาดตึงขนาดเข้มตกมันจบแบกตัวเข้มลุดงบหายตายเปลี่ยนคลังเข้มนักเกินนังกาณาณิเปลี่ยนคลังเข้มตายตายนักเรื่องรายจังจานักเวลีคลางคลาจังเอาปีนู่กาดล้างปีนี่ขยมในตายมันเอ่ยหาตะไว้สมองเอมละมุ่งปีแสขยมนักเตอร์กรุ่มปีปีนักเกมต้องมาดองใต้จึงตุ้มมันจองขันใส่อาขยมกาดไทยหาตะไว้นักเกย์อย่างนี้คำท่าจนเกในใต้สมอสนายมันปราบผู้ลายดวงชายที่ก่อตาจัดนักดองหายเราคนนี้มันนายแบ่งดนในจนคนนี้ตัวใบปุ่งยืนตรงเคลียดชาดำอ่อนตื้นจอมง่ายหาสรอมันบอตายมันแหลงปานหาคลางปีรู้คลาดตึงพนักเข้มตกมันจบแบกตัวเข้มลุดงบหายตายเปลี่ยนคลังเข้มนักเกินนังกาณาณิเปลี่ยนคลังเข้มตายตายนักเรื่องรายจังจานักเวลีคลางคลาจังเอาปีนู่กาดล้างปีนี่เข้มในตายมันเอ่ยหายตัวไว้สองละงี้อ่ะละงี้อ่ะตาละงี้อ่ะมันอยู่พุยมาอ่ะอ๋อติเอาเพิ่นยกมาอ๋อยสมาบ่อดยกสรวยจังเนาะเอาบองมาอ๋อเต้มีแน่ออกซะอย่างนั้นจังโอ้มีแน่เอาปะเนาะจ้ามีแน่กินแน่เอาสงสารสงสารตังเอ้ยว่าสงสารทําไมแม่นโอ้กบอดบองติดสะหาวแม่สบายตัวอ่อนจังเพิ่นจังจ้ะบาดปัดแม่นจอบอะจังมังเมฆอันนั้นเพลียงยังเสร็จบาดได้จังบ่าเนี่ยเลยบ่ต้องอันนั้นตัวจกตาลูกตาญี่ปุ่นบ้องโอ้กระดาวล้อเนาะไม่เพลี้ยงปันได้ขนาดเนาะใช่จะบ้องกระดาวเหรอโอ้แล้วสามข่าวไอ้เนาะใบลืออ้นเมียนไม่ใบกระดาวหรอบ่ากระดาวสอเนี่ยบ่าลืมเมียนทำไมอ้นจัดสโตกบ่าคอมตามสไลน์ตั้งปีเขมงเขมงแล้วอ้นจังเลยเอาแล้วก็ใจตบตาก็ใช่ชีจับได้สายสงสัยเนี่ยกบายมันเนี่ยนูจะร้อนหายประเปียโดยมันสั่นสมก้มหัวลบลำโดยมีเรือไว้เปรียวเปรียวมันสั่นยลในประเพียสาไอสักมันโจเตะI'm gonna go to the hotel. Don't let it go.
កំពុងមកដល់ហ៎នឹងចេះនិយាយទៀតចាអូនឹងនិយាយទៅហើយញ៉ាំបន្តឆាបីទៅញ៉ាំទៅឆាបីโอเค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 โอเโอ้
សំដងទៀតអីគេអីគេយូរថ្ងៃគេអូនថ្ងៃគេ1 2 3អាចសិនមករកមកមួយពីរមកពីរខ្ញុំខ្ញុំចាគូតាំពីរតាំពីរអាចដល់ទៀតអូបាទមកណាមក1 2ក្លាបាយអូអត់ទៅកាប់នៅអូម្ដងទៀតអូខេតោះអត់ទាន់ត្រូវទេបងណាអូខេតោះ1 2 3តោះតោះបាយតោះបើដែរបាទអត់អីទេបាទអត់អីទេបាទផ្ទះមិនបងខ្ញុំផ្ទះមិនត្រូវបងបាទ1 2ខ្លាំងណាស់3មែនទេអា3អត់លឺហ៎អត់លឺលឺឡើងផ្លាច់ទៅនឹងឥឡូវដាក់ជាខ្ញុំតែគេដាក់បណ្ដៃមកវិញប្របាណាឥឡូវដល់ទៀតដល់លឺបាទមកសុំដាក់សុំដាក់ម៉ៃឲ្យចិត្តតិចដាក់ជិតទៀតកាន់ហើយកាន់ហើយ1 2អូអត់លឺទេលឺអានេះឥឡូវខ្ញុំប្រាប់ដាក់តួនៅដាក់ម៉ៃដូចម៉ៃដាក់ម៉ៃនេះម៉ៃងាប់បាទឈឺអត់បាទឥឡូវខ្ញុំផ្ញើជូនដល់បើកំលៀងដល់បាទមកព្រៀងនេះញ៉ាជូនដល់នារីនារីដែលដែលលោកសានភូក្បត់ទាំងអស់បាទអូខេចាដល់លោកសានភូបោកហ្នឹងហើយខ្ញុំសុំដាក់ដាក់មកអត់ដៃឡងតោះ1មកបងបាទ1 2 3អូអានេះតិចទេតិចទេអីបានហើយអត់ដៃមកដៃបោកគេហោមែនគេបោករហូតដល់ទៀតដល់ទៀតបានហើយបានមិនអាចក្រោយទៅឈឺខ្លាំងអូអត់អីអានឹងវាលឿនជាងគេអត់ទេអត់អីឈឺឈឺអត់លុយចាយបាទអត់លុយចាយល្អជាងបាទបងអើយបាទមើលមើលប្រហុកមកនេះបាទ200 200ខ្ញុំ200ច្រើនហ្នឹងបាទបាទទឹកក៏រកបាន1400បាទបាទត្រូវការ4ខាមែនតាមិនដែរ200 200ទៅរួចហ៎200ទៅរួចកញ្ញាអូបាទនិយាយមែនតើមកមើលខ្លះច្បាស់តែម្ដងបងណាបាទនិយាយមែនទេណាពូច្បាស់មែនតើឡើងសឡើងសហ្មងបាទដល់បានពូញ៉ាំខ្ញុំចាប់បានមកកំភ្លៀងទៀតអូខេទេសូមលំអរកាយគ្រប់ជ្រាបសួរដល់លោកតាលោកយាយជាទីគោរពពុកម៉ែបងប្អូនជាទីស្រឡាញ់ស្វាគមន៍មកកាន់ហាងម៉ូតូដានចំណាប់ក៏ដូចជាផេកដានចំណាប់ម៉ូតូសតវត្តលាប់ផ្សាយជាថ្មីដែលមកធ្វើការឡាយនិយាយជាមួយនឹងស្វាគមន៍នៅក្នុងហាងជាមួយនឹងស្វាគមន៍បរិបលសត 100% មិនត្រូវការលើកមិនត្រូវការអ្នកធានាមិនទៀមទីឯកសារសេនពុកម៉ែបងប្អូនយកមកទុកក៏ពុកម៉ែបងប្អូនអាចយកម៉ូតូយកទៅជីបានដែលមានម៉ាកម៉ូតូ friend friend ជាច្រើនដូចជា Honda Yamaha Kawasaki Suzuki ក៏ដូចជាប្រភេទម៉ូតូ KTM និងហាក់លៃផ្ទាល់ផងដែរពុកម៉ែបងប្អូនដែលគាត់ចង់បានជាមួយនឹងប្រភេទម៉ូតូតូចប្រភេទម៉ូតូធំដាក់លេខសកលលេខអំប្រាស្រាប់គេអតីតជនគប្រិតជាមួយនឹងទីតាំងហាងម៉ូតូដានសម្រាប់បងសម្លាអូខេបងដៃបងមកដាក់គ្នាសេបងហើយសូមជំរាបសួរបងពុកម៉ែបងប្អូនមកដងទៀតអីជំរាបសួរបងមកដងទៀតណាអាយយើងថ្ងៃនេះមកធ្វើអីមកដាក់ម៉ូតូប៉ុណ្ណឹងឯងសួរមកធ្វើអីចាមកមកលក់ដែរបងណាចាបានលក់ហ៎ចាបានលក់លោកសវណ្ណភូមួយអត់ទេបងលក់ម៉ូតូបានហើយបាទផោះស្អាតខ្ញុំលក់អត់ការទេបងផោះស្អាតលក់បានទេលក់អត់បានទេមិនបានទេមកម៉ោង200មកម៉ោង200ណាយើយើងថ្លៃពេកហើយថ្លៃពេកហើយអូថ្លៃពេកហើយបងណាគួរសមត្ថភាពបាយបងគួរសមត្ថភាពខ្ញុំហើយហ្នឹងហើយយើងចង់បានយើងធ្វើអីមួយក៏ដោយយើងត្រូវធ្វើតាមសមត្ថភាពខ្លួនឯងយ៉ាងគេសួរថាអាស៊ីនឹងថ្លៃប្រហែលដែរអូថ្លៃពិសេសថ្លៃសំរុំខ្លាំងមែនតើអ្នកត្រីជនទាំងអស់គ្នាចាអូអែមបងបងគាត់ចង់ដឹងជាមួយនឹងប្រភេទម៉ូតូនេះបងបងចូលធ្វើការសៀវភៅប្អូនម្នាក់មួយសិនបងសៀវភៅអូនបងចង់ឲ្យខ្ញុំបង្ហើបសម្លេងជួនបង្ហើបសម្លេងជួនដូចជាការញាក់សន្ទុះបងក៏ផ្លេចធ្វើការសៀវសៀវសៀវម្នាក់មួយសិនតែជួនសៀវសៀវសៀវម្នាក់មួយបាច់ជាមួយនឹងប្រភេទម៉ូតូយ៉ាងហាយអាសិចងាយហើយស្រួលងាយហើយកាន់តែស្រួលអត់ចាំបាច់មានលុយក៏ឯងមិនចាំបាច់មានលុយក៏មិនចាំបាច់មានអ្នកធានាឯងបាច់ដល់អ្នកធានាទៀតអូយនិយាយទៅគឺងាយហើយស្រួលជួនបងងាយស្រួលជួនបងតែម្ដងកាពីអូវតថតចំឡងកប់បងបងអាចយកម៉ូតូយកទៅជីបានដូចគ្នាអែមស្រែងបកគេតែពុកម៉ែបងប្អូនបងដើរចូលមកកាន់ហាងម៉ូតូដានចំណាប់បងសម្លាញ់ធានាទាំងធនុកចិត្តធានាទាំងសេវាកម្មជូនទៅដល់អត្រេជនពុកម៉ែបងប្អូនស្គាល់តែឯកសារ
ีมกบอนคลาเชื่อมจำต้องบ่าวาโอ้ชมวยนังอัตรากาประดามินกุมระเตียบตรงใต้มวยจัดปีไปรอยตายปนน้องมวยจัดปีไปรอยบองกำใจเกินมาปอนแหละการสมาตรงใต้บุญมาปล่อยปอนบุญมาปรับใบฟองเรียลจังปุกไม้บองปอนจำดอกไปนาเตียบยังเฉลิดมันยังซาลบองจำดอกไปนาเตียบบองจังไม้สมุนนับประเพณมาโตโตยังมีประเพณมาโตโตมาโตโตชิบบองจังไม้ตะไลซอมรมยังมีตะไลซอมรมชุนแต่ดอกอัตรีชนไอ้เอ็มแซมแต่มาบองไม้บองปอนเชื่อระกาบองได้ขึ้นไหนบองมาขึ้นไอ้แต่มาบองยังมีจับปีมวยแค่ไซระหดดมมวยแค่มือได้ละเชียงมาได้ละเชียงจังสลังกะบองมวยเนี่ยบองเชื่อระตามสมัติเพียบตามเลยจะเพียบยืนเรียงคล้วนตามเลยเพียบบองเรียงคล้วนจับปีมวยแค่ลังเตอร์คือยังไอ้อัตรีชนมีสัตว์ฝึกกะบองประดักบานบองประดักบานแต่มาบองไม้บองปอนต่างอาคเนียบองประดักอัดกันกะประบองเองอัดกันกะประบองเด้แล้วก้มใหญ่ฉันไปมามามือมาโตอ่อนสั้นบองมามาโตอ่อนสั้นบองมามือจมูกนังกั้งมาโตบ่อ่อนสั้นบองมือจมูกนังกั้งมาโตอ่อนสั้นล่างระลงบองเน่ล่างระลงแต่มาบองลัดบานบองลัดบานแต่มาบองลัดบานติดบองปอนต่างอาคเนียเช่ไอ้ย่อยย่อยมาโตสั้นมาโตมีกุลเพียบบองคลายไอ้หนึ่งเยอะชี้เถอะคลายไอ้หนึ่งเยอะชี้ตัวทางมาโตกุลเพียบจะร้อนนานาเมียนร้อนนั่งกะไรนาเมียนแห้งมาโตดานจมหนาบองแห้งมาโตดานจมหนาบองติดตั้งมีแต่มือกดสุดตระอัตเรชนมีแต่มือกดสุดบองกึ่งนับบันไดเพลปีร้อยเจ็ดสิบวันพิจารปีระไปสิบวันพิจารไปสิบวันเน่ามาเชื่อเรื่องกันคือดวงจันทร์มาเลยมาบองสุดท้ายบองเสียหายไหนบองเสียหายไหนบองเหมือนตอนแซ่บบองสมทุกอาเซ่บองใส่มูเนะมวยมูเนะมวยตานเด้อสมฉานเองสมตรันติบ้องบ้องติดๆงำนังแผบดำนังปีแซ่ชุนบ้องไอ้ยาดำนังปีแซ่จังดังไงจังดังไงบ้องดำนังปีแซ่ดำนังกระดากระดาชุนตาดาแต่ฉันดำนังเมียนอะไรคลาโอ้ยติดๆมันแผบเลยละเสียสันโอ้ยเสียออนมือสันไอ้ละบ้องเมื่อชิมวยนังกั้งมาโตบ่ออนสันบ้องบ้องตากันเนี่ยเมื่อชิมวยนังพลาวมาโตออนสันไอ้อัดมินพลาวกันบ้องมาพลาวเนื้อเลยพลาวเนื้อเลยปันตายละไอ้เมื่อกั้งสันโอ้ยเมื่อกั้งลังระลงบกเกลังแอมลังระลงบ้องกั้งแอมบกลอยบกลอยสำไรลอยสุดท้ายบ้องจังบ้านเองจังบ้านในบ้องมาโตซ่ามาโตมีกุลเพียบหนักแค่เหมือนจังบ้านนะแค่เหมือนจังแมนบ้องจังบ้องบ้านในกอดแสงในกอดจังบ้านฝนใต้บ้องอัดต้นมีสวัสดิ์เพียบขนมกาบ้องอัดไหมนะบ้องต่ออาคณีบังกระไทยยังอัดมีสมาร์ทเพียบบ้องสมัยชนะคือยังสวัสดิ์ตั้งบกเองไอ้ยายายาไอ้กระดาษโตแต่ยังมีสมาร์ทเพียบบ้องบ้องต่อเนี่ยโตแต่มีสมาร์ทเพียบมันเกิดเห็นไอ้บ้องรู้เฮ้ยกุมกระทั้งไอ้ยังมีสมาร์ทเพียบบ้องเองบัดมีบ้องไอ้บ้องมีกุมกระจังบ้องบ้องจังคือบ้องสมัยกระจังคือยังอัดซาเล่งซามาโตอยู่ที่ดีโตแต่ยังแสะชมวยน้องสมาร์ทเพียบโตแต่บ้องแสะสมองนะแต่ปุกไม้บ้องบ้องต่อกันเนี่ยเจ้ไอ้ยายายายตอนนี้บ้องดังชมวยน้องตะไลรถตัดวิเศษน้องตะไลชมวยน้องกะบ้องประจำค่ายรถแอนรถแอนแต่มาดองดังไงไอ้จังดังไงบ้องตะไลปีเศษชุนตะไลชนตะไลปีเศษชุนตะไลชนตะไลได้มันทรมินมันทรมินไปมดหลุดชุนปุกไม้บ้องบ้องตะไลปีเศษทำได้ปีเศษชุนบ้องทำได้ปรำปนละตังปรำปนละเชียงปรำปนละตังปุกไม้บ้องบ้องแต่ชนบังการไอ้กระซ้ำมาแต่ปีหมกบานไอ้สระปุกไม้บ้องบ้องก็ชนะรถซีปีหมกบานไอ้เจ้าเพลครูซาบชมวยน้องอัตตาเสบันโอเคบ้องสุไลบ้องชนะทุกกะบ้องการหมกใบมอกใบหมกแต่ชนเจ้าเพลครูซาตัดเสบันบดชมวยน้องจับสลักบาประคายเงยสุรคังเหมือนกันเงยหายสุรปุกไม้บ้องอ้นจำกันไอ้ยังงี้สุรงี้สุรโดนแทนชุนบ้องดับมวยมอกดับมวยหมกชุนบ้องจับสั้นชุนบ้องดับเล็กดับเล็กชุนบ้องเพลี้ยสวัสดิ์เพียรสัสสัตมวยสวัสดิ์เพียรมวยถ้าเดือดจะชุนบ้องปีกแก่ปีกแก่ชุนบ้องปันตะเนียชุนบ้องอย่าเปิดปีชนะจินทรายสวัสดิ์บันบอกบอกเครื่องบ้องแปมมาตัวชุนปุกไม้บ้องอ้นหมดชดฟรีสละเลยดัดกระไทฟรีสละบ้องมวยฟรีสละเลยปังบ้องฟรีสละสาวไม่เกบ้องสลับได้เหม็นโอเคมาเซตชุนบ้องอัดปล่อยเงี้ยแฮ่บ้องสาวไปคือมาเซตชุนปุกไม้บ้องปอแต่ชนตายมาดองมาสาวมาชมมีงมมีเหลียวตีดบ้องแน่แซ่มีเหลียวตีดบ้องมาจากในชุมหนึ่งที่จังแห่งยิงจังบ้องบอลไอ้กดจังแบนจังบอลมาปุกไม้บ้องปอแต่ชนอัดประกันแกงเงี้ยอัดประกันมกระบอระบอบ้องเต็มเหมือนทับบอลฟัวกาต้นเหมือนทับบ้องปอฟัวกาทอมฟัวกาทอมฟัวกาสุนังสิงไงสีตัดกระดาษบานด้วยขี้เนี้ยไอ้ยาบ้องบอลพลอกทอมอ่ะจ้ะมามาตอบบองพลอกทองโอ้อันนี้ทมมาบองมาพลอกเลยคือทงสายอ่ะมวยนั่งคือทมนั่งงองมาทมบอกกี้แต่มาลองไอ้ตัวจะเงี้ยกล้าคือชดแต่ทมนั่งไอ้บองเอ้าก่อนเคยมาได้พรอพลิ้มแรงแต่เพียบเอ้าโอ้ อ๋อจันเอ้ยเอ้ยจันเอ้ยจันสร้องปอบรมายาเชิดเชิดเชิดลางเลอมอโตลังจิงสไรฮะจีไอจีมาเตาสไรจีอ๋อจีสไรหรือจีกรอนเคินอ้นเพลียงมาอ้อยอ้อยลังกูหวยปองสดปันปองลูยกูสไรบ้องสัวทาโซนประมาณยามาเตาในโซนปรำใบปันตายขยมโยจูนไล่กาปันมาโตสอนปมบวนนายเนี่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 ยมาไอ้ยังจะมีครูเชียร์จังงองโอเคมาแล้วมีอันนี้มาโตนี่ไรนี่แถมพรชื่อมาสอนปมบวนโอเคมองมองอันนี้แจ้งมาโตนิ่งสอนปมบวนนะเฮ้ย
ฮ้ยโลกสวรรค์นะผู้เฮ้ยเมื่อมาโตจอลังใหญ่ปีทามุกเกไงนังเอ้ยลังโดดเนี่ยจะบังพรังลังพรังลังฮ่าย่าย่าย่าหมอกเต็งมาโตอันนั้นจังใหญ่ปีไอ้มาหนึ่งใหญ่ปีไอ้ป้าป้าเยอะเลยยอลัดบ้องแม่งคลายมาไอ้คลายมาบ้องยอลอายยอลแล้วบายยอแผถาดบายยอแผถาดยอลบาสันถาอัดยอบ้องแผดยอบ่แผดยอมมากยอมหนึ่งอารสนาเรมกดบ่อสายชุนบ่อสายชุนบ้องให้เอ้ยโอ้ยตังค์อ่ะโอ้อาตังค์อ่ะเมื่อนานก็เล่นจังติติอาก็จะเชียงเอาเพลงกาวว่าไงบ่บ่เอ้ยซึ่งชุนในทีนี้บาพญาชุนลูกคันเจนนมโปโปขมือบังบัดเปรียสุริยาสิบโลกาปิ้งดอยเพียบงูเงิดบ่าลูกบ่าช่วยชมลูกสาวกับดอมยืนนึกดอลซองตาจังช่องยุ่มบ่าช่วยชมลูกน้อยบันเน็ตนิลตาฉาบชัวร์เอ๊ะอันเด็กสงสัยสงสัยช่วยนิลสาชาบชัวร์รุมดูลสังสารสายสอให้นานหันป้อลกระปมอ่อนกมยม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 อ่อนยมนอธนาหามพเนจรนวลอ่อนยมสลายมาดอมโอ้ยอันนี้มันเถื่อนอะหน้ามอเป็นเต้นแบบบ่าบ้องสมกูติ๊กบ่าจ้าบ่ามากูติ๊กมากูดแบดบ้องบ่าจ้ามากูดแบนโอเคนี่กูดตอบบ้องนะจ้าเออกูดยืนนะบ่าบ่านี่บ้องอ้ายมากูดแบนนะบ่าอ๋อบ้องจังบ่อ้ายจังบ่กูดนะบ่าจังบ่กูดมีเนี้ยอ๋อจ้าบ่าบ่าโอ้มีเนี้ยสักไหนเนี่ยบ่าแมนอ๋อละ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 ตาบ้องมากูดแต่บ้องนักกูดสวยบ้องจับบ้องปิ้งปิ้งบ่บ่าบ่านี่มันเต้าสั่งเลยให้นะบ่าให้อันนี้คือแบบให้มันเต้ากองแต่เงาบ่าจ้าโอ้แอมมานะบ่าอุ้ยระลงอ่ะบองนะบ่าบองนะบ่าบองเมียนบ่าสั่นไปเอาตอนนั้นบ่าสั่นไปเอาตลายเมียนแผลปอดชิงจ้าตอนนี้ตาอันดาลายบานจังนะบ่าสั่นไปเอาเมียนบ่าจังติงได้ไปโดหรือกับบองรุมลุ้นนะบ่าไพ่ปรามแกกระน้องอายุบานจังน้องบ่าให้ชิมวยลูกสันผู้จีบรอสมอสไนบ่าฮะบ่ามาจ้าปปิ้งไปพบคนนั้นนะบ่าบ่าหยิบไปทาบองน้อยบ่าเนรีนะก็ลงสไนก็ได้มาทางก่อนนะบ่าก็คือที่นี่บรอสมอสไนไปจังว่าโอ้โอ้แอหากันยามได้ใช่มั้ยบ่าโอ้อีบาทีนะมาโชว์มาโชว์ข้างบกมั้ยบ่ามาโชว์2เนี่ยเติมគ្នាมาน่ะเอากันยามดอกดอกแกจริงโอ้ตัดการ์ดให้บ่าวให้แม่ดอกจังมันคือเปียอันจังมันจะมีไอ้គេจังจะมีไอ้គេอันนั้นก็ปัดอันนั้นគេได้เปียจังที่គេจองกระดาษอะไรจองกระดาษนั้นจองจ้ะเออนั่งๆๆគេจองจะแก้จองอะไรจังมาเคยคลาวเคยไอ้มาประตูข้างขออยู่บ่าโอ้บ่าอะยังมาเลียนพลาเป็นเลียนพลานั่งพลามันដាក់ចូលក្នុងមកអូបាទជិះទឹកអាវគេស៊ីនចឹងហើយបងបាទជិះដល់នេះមកអត់ទេណាបាទជាមួយនឹងផែម៉ូតូនេះគឺអត់អត់ល្អទេបាទបងបោះនេះបាទអូយនិយាយទៅបងបោះនេះបាទបើបងជិះម៉ូតូណាបាទបើជិះខ្លាំងចង់ខ្លាំងល្អល្អអត់តណាក៏វាល្អដូចគ្នាប៉ុន្តែម៉ូតូនេះបាទបើបងកាន់ជិះខ្លាំងបាទជិះទៅកាន់តែវាក្តៅណាបាទគឺកាន់តែស្អិតជាងម៉ូតូជាងកង់ធម្មតាណាបាទបាទនឹងសួរថាបងណាបាទបងដែរឃើញគេប៉ណ្ណឹងម៉ូតូអត់បាទមិនហេតុអីគេជិះលឿនលឿនប៉ណ្ណឹងម៉ូតូមកគេប្រើកង់ហ្នឹងបាទបើសាំងវាស្អិតណាបាទនៅពេលដែលជិះក្តៅទៅវាស្អិតណាបាទគឺវាស្អិតតាមគែមគេនេះបាទគឺស្អិតតែម្ដងបាទនិយាយទៅស្រួលជិះជាងម៉ូតូធម្មតាទៀតណាបាទខ្ញុំធំផ្សាយហើយហើយណាបាទបាទចា៎បាទខ្ញុំធំផ្សាយហើយហើយបាទប៉ុន្តែបើថាបងជិះលើអាផ្លូវគ្រូក្រហមណាបាទបាទបើបងជិះផ្លូវគ្រូក្រហមណាបាទបើបងជិះលើផ្លូវគ្រូក្រហមមកគឺវាយើងអើល្អមែនណាបាទមិនហែម៉ូតូម៉ូតូអីគេណាបាទថ្មីតែម៉ូតូកង់អត់ដងោលក៏បានឈីបានដែរណាបាទកាមេរ៉ានេះលឺទៅណាបាទចាប់អត់ឃើញទេបាទបាទខ្ញុំទៅធ្វើសរសៃឲ្យទូខ្ញុំតែបាទទូខ្ញុំអត់កម្លាំងចឹងណាបាទបាទណាអូបាទនិយាយថាទូព្រមបានស្រឡាញ់កង់ម៉ូតូខ្លាំងមែនទែនបាទបាទនិយាយថាបងអែបងអែបងណាចាម៉ូតូដានសណាផ្ដោតជួងបោះជំនួយគុណភាពទៅនុកចិត្តសេវាកម្មជួងបង 100% ទាំងដងបាទហើយថ្ងៃនេះបាទកញ្ញារស់ស្អាតបាទសាច់សក់ឆេញហ្នឹងណាបាទសាច់សក់ដូចចាស់វិញ្ញាណប្រហែលច្រឡំបាទនិយាយលុះបាទបាទស្អាតមែន
บ่าคณะบ่าสัจซอโดยจ้ามันให้บ่ามียึดบ้านดูชีบ่าเนียงเกเนียงกองไรสวัสดีนะบ่งโอ้ชาเดจำประเดี๋ยวหลังดอกหมอมเป็นขลุ่นโอ้มามามาบอกพูมาเฮ้ยมามาโชว์เทียมโชว์จำตักนั่งไงเบี้ยหมอมนะเมื่อไรรู้หมอมเมื่อหมอมนะหอบได้นะหอบหมอมนี่นี่เมื่อหมอมมีกล้ามเมื่อปากมีกล้ามนั่งเตะเมื่อเต็มเวทเมื่อนี่เมื่อมาเคยหมอมไหมใช่นี่งานนี่กองไรอ่ะมันดอกหมอมเป็นแบ่งอะไรบ้างยี่ยี่จำทั้งหมดดอกมือโปรไม่แซงที่ดอกเบย์แมนแต่สะอาดแมนมาลังซอสกุ้งหัวซอสกุ้งหมูอ่ะบ่งสะโชว์เบอร์สะโชว์เบอร์ไลน์เบอร์สะอาดเลยนี่มันเต้นสะอาดมันเต้นนี่ติดสะอาดมันนี่สะอาดมันนี่สะอาดมันนี่มาเคยสะอาดแล้วบ่งเคยสะอาดแล้วอามิกาทิกกี้โอเคบ่งมาจากคันนี้เซ่เด็กปิดทางบ่งน้อยบ้างมาได้ยังไงนี่บ่งลองฟังบ้างไม่สะอาดโตจะลังนะบ้างสะอาดโตจะลังบ่งนะยี่ตั้งบ้างมาดังใสสะอาดไม่เต้นหมูอะไรยงไม่บ่งอ๋อยาโอ้มันเคลียร์กับแอมนิดโอ้มันเลิกเคลียร์ชื่อแจ็คมือมั้งเลิกมือก่อนอะไรนะยังดอกให้ยังยังดอกรองอ่ะให้หนึ่งดอกให้ไอ้โอ้ยยังกูมองไงแอมบ้าแต่แอมบ้าบ้าไงบ้าโอนสอบเว้ยมาขนมไลค์ปูมาไล่มาในกลางหมู่บ้านห้าแผงสองบ้าบ้าสุดใจบุญรัตน์นะบ้าบ้าบ้าบุญรัตน์บาสกี้บ้าอะไรตรงไหนกี่ตีบ้าบาสกอร์ดอันกอลนักเก็ตยิ้วอ่ะโอ้บ่งอ๋อแต่ชนตาบ่งบ่งมือไก่บ่งมือไก่เนี่ยบ้ามือไก่นะมาบ้ามาได้ไข่แบนแบบบ้าตะหมอบบ่งเมาส์มากี่ตอกปุ๋ยนั่งที่นู้นบ้ายายไปทางมาได้ยังไงนั่งช่วงช่วงแต่น้องมาใส่ซอมันน่ะใจยังกับน้องมาแล้วล่ะบ้าปัตตาคลีนนั่งทุ่มมาเจ๊นะบ้าโอ้ต้าบ้าเราส้มเนี่ยจะเนียงกันเนี่ยจมเนียงกันครับนะมาโชว์ไลน์เล่นบ้าอันนี้บื้ออัตยานังอันนี้ตอนเธอไอ้ไหนอันนั้นเวียตอนนี้เหรอทุ่มอันไหนอาเซลิกเฮียแต่ว่าโอ้ยอันดูใจเหรอโอ้อะไรแบบนี้เกี่ยวทมทมทั้งละอไม่นะดูกันยังไงเนี่ยแม่มึงมาเศร้าเราทมทมใช่ไหมน่ะเออแม่ตาสะอาดหมดอุ้ยบอกว่าโหลได้เกรย์จังโอ้แอมหมดก้นอะแกสะอาดได้ก้นเกรย์จังสุดใจแล้วสุดใจนี่แม่ตอกตอกแบบตอกหมดมาเอาแต่เอลาโจมมาขึ้นดอกแบบทำหมดตาเราแบบทับคณีจะเอามากันเนี่ยทับไปเนี่ยมาลงซ้ายกันมาไว้ดอกตั้งเนี่ยมาแล้วทับคณีมันเต็มเหมือนทับคณีเราจ้ะมันด่ามือทับหมดอุ้ยทับสองอันใหญ่ตอนนั้นทำไมยังจะทับหมดมาเลยทับหมดกี่จับเอาแล้วทับหมดหรือจะมาไหนใส่ใส่ทับคณีหรือไม่โอ้ก็ได้ซกแมวได้บ้านเอาเป็นเช่นนี้เลยบ้าชกบ้าบ้าบ่าบ้องฮะลือท่าบ่าอดบานเกาะสอบ3ថ្ងៃให้บ่ากัญญานี่บ่าเออนะคิดค่ะนี่บ้องบ้องรัดนั้นก็ตําเกาะให้1ថ្ងៃจ้ะตําเมื่อนี่มื้อสะอาดตําบ่าตําตะเกาะให้บ้องบ่ถ้าเคลียร์ยังมาต้องมาดอก3ថ្ងៃแม่นโอเคบ่ตะคณีตาយើងลูกตอโอเคบ่พ่อนี่มาจะเห็นใหญ่เลยเฉยติแฮ่นะบ่าอยู่หมู่บ่ายมากาลูกมาต้องมาจึงวิ่งม่องบ่าบ่าสุสัยบังฮอนนะบังฮอนโจมาหลายนะอ๋อบังฮอนบังปอนบ่เลยนั่นแม่นนั่นบ่ต้องเลยอ๋อมีในสัตว์เชียมยังตาครับบังฮอนอันใดต้องบ่เลยนี่เนาะอ๋อโอ้สุสัยบ่เลยนี่นะบ่าอ๋อสุสัยบังสกค่าช่วยจ้ะบ่าโอ้สุสัยบังแท้อ๋อคนช่วยบ่ได้ก็สตามนั้นกันหลายไอ้ก็ได้สุสัยบังเมิงๆสิค่าช่วยจ้ะบ่าเมิงๆสิโยแอมอ๋อบ้าสุดท้ายบ้ากัดโอ้บ้าโอเคตาอ๋อบอกมาจากคณีตอนมาสเตอร์เสร็จให้เธอเองบ้าคุณได้ก่อนเคยก่อนเคยที่มันมาที่บ้าเอ้ยคณะคณะโอ้อันนี้บ้านวันนี้นี่ไหมบ้าคณะพวกนั้นคณะพวกนี้สมัยบ้าบ้าประเดี๋ยวไอ้บ้านปั้นยังไงอ๋อบ้านยำชีมาตอนนี้ผัดไทยที่จ้ะมาผัดไทยก็ชิงเปื่อดิมาเกียรติอาชีดาอาชีจะชิงเวงไปที่มาชิมาละโมลละโมเบ้ยบ้าโอเคบ้าโอเคนั้นบ้าเสียบพอเนี่ยแต่ช่องแม่มาโต๊ะแซ่มาโต๊ะล้อมากระเพลิมาห้างมาโต๊ะด้านสำนักบ้าเดี๋ยวไม่ติดตั้งนั่นมันเลย
274บาทประเทศ284บาท286บาทบาทคือนำมาช่วยรงกันกรีรงจับต่อตามดองบ่าประชาชนบ้องบ้องอ๋อคือบ่าประกาศชุมพิธีตั้งอัดประกาศชุมพิธีแหลกข้างในการบ้องกลุ่มนางมวยบ่าบ้องอาชาจุดเพื่อการคอตามใจเลือดซับและผลพินเลยกลางนิสระแต่มาดองบ่าไอยาใหญ่ปิดทาบ้องบ่าสายกอมมากรูซีบ่าเนรีนะบ่าอู้บ้องนะบ่าอู้บ่าดอกดอกมาออมเป็นนังนู่นู่บ่าดอกมาออมเป็นนังมาโม้นะบ่าอยู่ทางมาเดย์จังหวัดนั้นบางอยู่ทางสัตว์ฟังเหมือนเจนนะบางแปลงมาเดย์ใส่จังหวัดอาปรองนะบางอยู่ไปทางนั้นบางแบบสุดดอนมุคลอมเลือดดำตรุงใส่สันต้องใช่อะไรที่โอ้อะไรยิ่งเขียวมาตั้งต่ออะไรที่อะไรใส่เธอบ้านเหรอบ้านเดย์มีเขียวยุบนะบ้านต่อล่วงลมหดสบายปีกายหดสบายบางหดสอนสอบแปลนะว่าต้องอ้อนเลยลุงลมหดสบายจบที่กายสงสารลองเตี้ยนลองเตี้ยนอะไรมาลองเตี้ยมาหมกม้อนป่ะป่ะชอบไปเริ่มโต้ป่ะบัตรชีเริ่มโต้เตี้ยแบบแม่ให้สมาร์ทโฟนนี่เราจ้องป้อมลงมาโต้ในห้างมาโต้ด้านชนะบ้านนั้นบางบางบ้านชุมนุมมาโต้เซ็นในห้างมาโต้ด้านจำนับน่ะมันทำให้มาโต้ท่อมมาโต้ต้นโต้ดัดเล่มโต้โต้มาโต้องนี่ย่าป่ะห้างมาโต้ด้านชนะบ้านชุมนุมบางป้อนเนี่ยบ้านนั้นชุมนุมสวากรรมใบบุญสวากรรมสืบบ้องบ้านสวากรรมที่มวยบ้านบ้องเต้นจิตเลยสดบ้านสวากรรมติดปีติดตัวติดมาโต้บ้องนั้นมาทาจักรประพันธ์นะคนอยู่ในติดติดได้บ้านสวากรรมติดใบนั้นมาไว้โดนมาโต้จ้างอยู่มาโต้ทำไมว่าสวากรรมติดบุญป่ะมันสวากรรมบ้องรู้สมรอยเพริ่นในห้างมาโต้ด้านจุ่มนับป่ะมันห้างนะป่ะป่ะบ้องฟังไอ้กระซ้าหรือกับบ้องฟังลุยด้วยว่าอย่างไอ้บ้องบ้านป่ะป่ะอย่าด่าตาเลยใหญ่สองแท่งแค่หมดสมศรีของบ้านนั่นป่ะมาช่วยช่วยจ้ะล่วงลมหดสบายพิกายสงสารหัดทาบันองอายสับรันขมิ้นสั่งตรองนาขลังกรอต่อดาวดาวเลยขลังกรออมมองไอ้กระทับโกกระทับโกก็ได้แล้วอัดเนื้อตอนมีจังนะบ่าอะไรนะบ่าคลังกรออมอัดดาลเหรอเฮ้อัดดาลเลยเติมหมวกเติมหมวกอัดดาลเลยโอ้มาไม่เจ๊บ่าโอเคบ่าได้สะอาดเหรอบ่าคลังกรออมบ่าสอนนั่งมันก็อบไว้บ่าคานกล่องมันไงไอบ่าบ่องทาบแก้วก้อนทาทาทาเลยเป็นใหญ่เด็ดนะบ่าบ่องทาบแก้วก้อนจงแกงตุนดูอับสระแน่ผมมาบ้องทางยืนเด็ดแน่หาดอมบงสุดดอนมุคลอมและตามตรุงสุดดอนมุคลอมเปลี่ยนหน้าอะไรก็ชิมหัวดอมไว้เปลี่ยนดอมปีดอมสุดดอนมุคลอมและตามสุดดอนโอเควันจากนี้ต่างจะมาจบเลยมามาได้เพิ่นมามาได้มาได้มาได้มาฮะอ๋อมามาสิไส้บ่พอนี่มาสำหรับพี่ปิ๊ดด้วยกายประกาศตรงนั้นเลยลั่วตรองประกาศในพระสมคันแต่ไปตัวปิศาจจนออกให้ตำรองบ้านนี่ก่อนอายุเธอเบอร์ดำไปมารอมเลยสบายสบายจมูกเคลียร์ที่บ้านจมูกเม้นบากขนมในบ้างไอ้เซนเจนนะมาหน้าบ้างขนมในขนมในไอ้เก็บบ้างนะบ้างโอเคมาหน้าสิไส้บ้างคือขนมเลยบ่าซอยสบายชิมมือขึ้นมือการไล่บ่าแห้งมาโต้ด้านสนาเตียงนะบ่าตาบ่าเลยส่วนมือการพวกหมายพวกเปิดนั้นมาชิมมือนั้นเพิ่มมาโต้มุ้ยมาได้เทียนนะบ่าด่าฮัตตาจิบแบบเพิ่มมาโต้นะบ่าห้องด้าซีบอ๊อกำลังประมูลซีซีสตรีชนะส่วนดับพรำด่าจิบแบบเพิ่มมาโต้สละกระดาษปนบ่าบ้านด่าจิบเพิ่มมาโต้กระดาษปนนะบ่าตัวโปรตีนอะไรนะบ่าบ้านน่าตัวโปรตีนบ่าโหตัวโปรตีนมากบ่าบ้องเอ๋ยบ้องบ้องเอ๋ยไหวนะตีนะตัวพ่อตัวพ่อคนที่น้าบ้องเมาตีนะเกียร์อะไรอ้าวรถเจ้าเก่งจ้องอย่างท่าเจ็บบ่อนี่แบบชมวยนั่งครองกลางอย่างบิ้วมาอยู่ไปทำสนาคันนี้บ้องโป้จังมาบ้องเมื่อมาเลยที่มาเล็กนั้นท่านเลี้ยงชมวยที่ทองมาหน้ามาไปนั่งมาปีจากแก้วอ๋อมามาสตรีพนมโซ่นะมาสตรีเมย์นุสตรีเมย์ปาปันว่าไปยังไปเจ้าตัวพ่อยงตัวอักษรเสือหัวเนี่ยตาแล้วยังเธอมัดเธอเพลงนะรอมั้งอ่ะโอ้จะบิดบอกเต้นนะโอ้ยอ๋อจ้ะอ๋อจ้ะแต่บิดบอกไม่ได้มันจับมือแช่ไทยบ้างไหมเนี่ยมาแช่ก็ได้ดังยังมาแช่ห้องตารอเพลงครับต่อ
ตาร้องไม่ร้องอ่ะมันยิ้มเพลย์มาโอ้มาไอ้ใหญ่ใหญ่โอ้มาไอ้ใหญ่ใหญ่โอ้มาตาไอ้ปลายไอ้ปลายไอ้ปลายเต้สไตล์เอซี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 มาสไตล์เอซีมาอีไปยังไงโอ้ยสกอีไปเต้ละอีไปนะมาตัวสไตล์สไตล์ซาวด์มาสไตล์ซาวด์ซาวด์นึงมาอะไรโจ้ซาวด์เลยมามาแต่แล้วสมสไตล์มาจริงตั้งไงมันมาเบย์เพลย์ปีนี้นั่งมามาโอ้มาตั้งวันยังไงสไตล์น้องโจ้น้องวอมได้โจ้เคลื่อนกันนะบนภูมิบนภูมิผมแจ๋ามาใส่พี่ป้อมเอาผมไปสลอยฮะพี่ป้อมไอ้ผมไปสลอยย่าย่าย่าเต้เต้เนี่ยเนี่ยเนี่ยเต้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 เตาหลงเตาเอ้ยน้องเตี้ยน้องเตี้ยซ้อมมือเตี้ยซ้อมมือเตี้ยตาตาตาตื้อตื้อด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 ื้อน้องดื้อน้องเออมาโอเคนะมาบ้านบ้านบองเมียนซีบ่ออ้อมาป้อนมาตายประมาณนั้นนะบ้านโอเคบองนะจะมาดาวเพิ่มต่อห้องได้สี่บ่อมาป้อนจะยังมีตลาดจะปิดปรำป้อนตลาดเชียงลังเตอร์บองนะจ้าปรำป้อนตลาดเชียงตัดปนอัตเตอร์ชนปุ่มมาป้อนแต่อาคเนียจ้าว้าวสไลแอมมาบองจ้าสไลลอยสไลงานมันทอมีนบองนะทอมีนนักของไลบองนักกราวบองว้าวแอมชีวิตว้าวโอเคมาพวกนี้บาดยังมีเสมอชิมวยมาโตไปยังมีกันนั้นบาดชิมวยมาโตไปยังคือจีกับแพร์มาโตฮองนาซีบอกระลังประมวยซีซีบาดสตรีชนะบาดบาดสตรีชนะปีปอนดับดับแพร์มนั่นบาดบาดบาดสตรีชนะปีปอนดับแพร์มมาคือสร้างคลังเหมือนเต้นพวกนี้บาดชิมวยหนึ่งรูเรื่องมาเคลียร์คือไม่ไหวบาดบาดไปซอพรีเมียร์แต่น้องโอเคบงแน่ใจบาดปรามปอนมาโซนประมาณได้นะบาดบาดอันนี้เราจำได้ยินเหมือนเราส่งมาตั้งแต่ส่งผมไปดังส่งผมไปมาซีบอกผมมาเยอะนะบ้างดังเราตะไลพี่แผงบอลเชียงมาเมย์แผงแล้วแผงบอลเชียงก็บอกให้ได้แต่ไปคลาสมาเนี่ยไลน์มันประกาศนะสกอร์มาโตตั้งอัตเต้บ้างนะบ้างไปคลาสมันสกอร์ตะไลมาโตตั้งอัตเต้มาบอกให้บ้างก่อนนะอัปปะหายจูบบอลเรียบานเจ๋งนะบ้างเราสามมาโตจะร้านนะบ้างบังเบอร์นะบ้างนี่สัมโตนะบ้างคลาสเชียร์ตัวจะปนดอกชุดไฮสไลท์ค่ะจำไม่จำไม่ได้จำเป็นเชียร์ตัวตาเจ้าบอลโอ้ดิเจสุดนะเนาะโอ้ว้าโอ้ดิเจสุดนะเวคัมพร้อมบ้าเวคัมพร้อมมาพร้อมแอมพร้อมออยไกรน์โอ้ออยไกรน์เนาะไฟฝ่ายลูกลูกพรำลูกพรำลูกพรำจะชวนลูกพรำบังลังจัดไปสลายโอ้ยยูยูลูกพรำไหมยูลูมายูลูมวย yeah okay ยังซูมวยยังซูมวยโน้คือบอกแบบนั้นไหมเต้โน้เต้โน้บอกยังจำตัวอัดยูโปรมอัดยูโปรมเย้เย้จูโปรมเย้ยูบอกโอ้เย้ก็ว่าทำไมโอ้เย้เออโอ้โปรมโอ้เย้บอกแผลทำไมโอ้เย้บอกแผลทำไมโอ้ทำไมโอ้ไอ้เจ๋งจะบอกโอเคจะบอกโอเคอ๋อแต่โอ้เย้นั่งบอกแต่ทำไมโอ้โยบล็อกเย้ตายยังหลงเจ้าค่ะโอ้วันไหนได้ไหม
โอเคโอ้ยแย่โอ้ยแย่ไม่ถัดสรุโอ้ยแย่โอ้ยแย่อะไรมือเต๋อเมื่อไอ้ฮะยังไงเชียงเลยยังไม่ยอมอะไรคือลืมเสียเจ๊ไงไม่ยายเมื่อมือเต๋อเจ้าเจ้ามาจังบ่ายไอ้มือเนี่ยបាទអូខេបងប្អូនបាទសូមអរគុណបងប្អូនមកមើលជាមួយនឹងប្រភេទបែបម៉ូតូរបស់យើងវិញម្ដងណាបាទនេះជាប្រភេទម៉ូតូហុកដាคลิกមកបាទបងប្អូនណាអឺខាងមុខបងនេះគឺជាប្រភេទម៉ូតូហុកដាคลิกសេរីឆ្នាំ2021ណាបាទបាទអូណាបាទអូក្បាលស្អុយណាស់បាទណាបាទខ្ញុំនៅចិត្តខ្ញុំណាបាទបាទបាទជាមួយប្រភេទម៉ូតូហុកដាคลิกសេរីឆ្នាំ2021បាទតម្លៃលក់ជួបអត់តាំងតែណាបាទ2000ជាងតែប៉ុណ្ណឹងបាទកន្លងវា125បាទហើយខាងឆ្វេងដៃណាបាទគឺជាប្រភេទម៉ូតូបាទHonda Vario បាទណាបាទបាទ Honda Vario មួយគ្លីបវាខុសគ្នាបន្តិចណាបាទគាត់វាមានដៃនេះបាទបាទនេះបាទ Vario គេផលិតនៅប្រទេសឥណ្ឌូនេស៊ីបាទគឺគេពាក់ជាមួយនឹងស្លាកលេខខាងមុខបាទណាបាទបាទគេបំពាក់នៅខាងផ្លាស្លាកលេខនៅខាងមុខអញ្ចឹងណាបាទដល់ពេលអញ្ចឹងគេធ្វើក៏ជន់នៅខាងមុខតែម្ដងបាទបាទមើលមកស្រស់ស្អាតខ្លាំងមែនទែនតែម្ដងបាទជាមួយនឹងប្រភេទម៉ូតូបាទ Vario របស់យើងណាបាទនេះគឺជាប្រភេទម៉ូតូសកម្មៃណាបាទបាទនេះគេហៅថាសកម្មៃបាទហើយប្រភេទនេះបាទគេហៅថាសសោរលងណាបាទក៏គេហៅថាសោរលងបាទបាទស្អាតខ្លាំងមែនតើបាទតម្លៃ2000ជើងដូចគ្នាបាទតែគាត់ថាវ៉ារីអូយ៉ាងថ្លៃអីធូរថ្លៃជាងប៉ុន្តែអាពីហ្នឹងបាទនេះកន្លែងបាទប៉ុន្តែបាទអឺអាវ៉ារីអូនេះបាទកន្លែងវាខ្លាំងជាងคลิกណាបាទអានេះបាទកន្លែងវា150ហើយបាទនោះតាម120បាទបាទបងអាចពិចារណាបានបាទមួយយ៉ាងម្នាក់ទេបាទស្អាតដូចគ្នាបាទតោះបាទម៉ូតូបន្ទាប់គឺជាប្រភេទម៉ូតូបាទ Honda បាទអឺAmeking ba ba o Yamaha ba lòng hong đa Amaking ba Yamaha Amaking đó ba ba chứ muốn Yamaha Amaking đó bố nó ba ở đây mình cảm thấy camera này chắc mạnh tên nó ba mà đặt mà lăng detail mô tô mà mô tô lăng sạch nó ba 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 này cái hai thang ประเภท mô tô ba Yamaha Amaking đó ba ba Amaking series ឆ្នាំ2022 ba mà series ឆ្នាំ2022มาคือสะอาดคลั่งមែនទេเนาะว่าជាមួយនឹងការរចនាបាទនេះក្បាលវាក្រើមណាបាទ21ក្បាលដលងបាទនេះក្បាលវាក្រើមបាទហើយទឹកឆ្នាំមកគេបាទចេញមកស្អាតមិនឡើងភ្លឺឡើងទៅជាក់ចិត្តតែម្ដងណាបាទបាទបងគាត់មើលម៉ូតូនឹងស្អាតប៉ុណ្ណាបាទបាទមិនបាច់ចាប់បាយអូនប្រាប់ទេណាបាទគឺស្អាតខ្លាំងមែនទែនតែម្ដងជាមួយនឹងប៉ែម៉ូតូមួយម៉ាដែលនេះបងសម្លាញ់បាទបាទតម្លៃវា2000ឡាសៀងបាទបងមកលុយមួយខែតាំតាណាបាទ90ដុល្លារណាបាទយើងអាចបងបានហើយបាទមកហ្នឹងជាប៉ែម៉ូតូហុងដាคลิกបាទហុងដាคลิกស៊េរីឆ្នាំអូបាទសុស្ដីបងមិញវិញស្រីណាបាទសុស្ដីបងសម្លាញ់បាទបាទអូខេណាបាទបាទនេះបាទហុងណាคลิกមកណានេះអឺហុងណាคลิกកម្លាំងវា150ណាបាទកម្លាំង150សេរីឆ្នាំ2021គ្នាណាបាទអឺប្រើ smart key ណាបាទជាមួយនឹងផេតតនេះបាទ smart key បាទអូខេបាទបាទនេះបាទរង្វាន់នេះបាទមើលអាច smart key របស់វាបានណាបាទបាទនេះបាទអា smart key របស់អឺហុងណាคลิกណាបងនេះបាទនេះបាទបាទនេះវិញណាបាទបងអាចមើលបានណាបាទជាមួយនឹងហុងណាคลิกរបស់យើងណាបាទគឺស្អាតខ្លាំងមែនទែនណាបាទដាក់ជាមួយនឹង smart key បាទទីមក special បាទ premium សម្រាប់តាអាយុបវ័យសម័យថ្មីតែម្ដងបាទបាទតម្លៃសំតែនណា3000ស្ដាងណាបាទ3000ស្ដាងមិនអាចយកបានហើយជាមួយនឹង click 120បាទ150អាคลิก150បាទ smart key បាទតម្លៃប៉ុណ្ណឹងបាទ special ជួយបងហើយបាទបាទហើយម៉ូតូបន្ទាប់បាទណាជាប្រភេទម៉ូតូបាទមាន Amaking បាទមាន Vinex ណាបាទបាទនេះបាទជាប្រភេទម៉ូតូ Vinex ណាបាទហាងម៉ូតូដានណាបាទដល់ជួនបងម៉ូតូស្អាតស្អាតច្រើនខ្លាំងមែនទែនណាបាទ Vinex ណាយើងមានពណ៌ក្រហមណាបាទបាទនេះបាទនេះពណ៌ក្រហមណាបាទបាទបាទក្រហមនេះស្អាតណាស់ណាស្អាតខ្លាំងមែនទែនណាពណ៌ក្រហមបាទបាទពណ៌ក្រហមបាទឈាមជ្រូកណាបាទក្រហមឈាមជ្រូកណាបាទបាទតម្លៃវា2000ជើងទេបាទស្មាតប្រើ smart key ដូចគ្នាណាបាទបាទហងដាវិនអេកណោថាបាទប្រើ smart key ដូចគ្នាបាទស្អាតស្អាតដូចគ្នាណាបាទស្អាតខ្លាំងមែនទែនណាបងប្អូននេះបាទបាទសុស្ដីណាបាទសុស្ដីសុជីតក៏ចេះណាបាទសុស្ដីណាបាទអាបាទហឺបាទបាទអីគេនោះបាទតោះបងប្អូននេះបាទមកមើលម៉ូតូផ្សេងៗបាទអានេះ X-Ray ហ្នឹងបាទបាទនេះ X-Ray 121បាទបាទអឺនេះដែរជាប្រភេទម៉ូតូ Yamaha X-Ray បាទសេរីឆ្នាំ2020បាទតម្លៃវាបងមលូបាទអឺតម្លៃ1000ស្ដាងណាបាទបងមលូមួយខែតាំតែបាទ50រៀលជាងទេបាទយ៉ាងណាបងបានហើយបាទហើយអាក៏ជាប្រភេទម៉ូតូបាទ Honda បាទ PSX 020បាទ
้องนาพิสไอโซนไฟประคองนี่สะอาดดูคะแนนนะบ่าเชียร์เพมตะกระดาษปูนนะบ่าตลายใบปอนเชียงนะบ่าใบปอนเชียงมาโยบายให้บ่าโซนไฟบ่าโซนไฟจำตัวแต่หนังบ่ายูมินปอซอยูมินปอซอกระห้องบ่าบ่าสะอาดคลังเมตเตนนะบ่าให้เอเอดีวีนะบ่าเอดีวีโซนไฟมวยบ่าปอซอกับไม้บ่าก็เลยเชียร์เพมตะห้องนาพิสเอ็กซ์ดีชั่นนั้นบ่าโซนไฟมวยวันนั้นบ่าเออโซนไฟปีบ่าโซนไฟปีมายูมินตลายเราดูคะแนนนะบ่าวันนี้บ่าบ่าเออยังมีตลาดหล่อขึ้นมาจำนวนพิเศษนี้ตลาดบุญปอนเชียงนะบ่าเพิ่มโตทำไมแก่ต่างรอบบ่าทำไมแก่ระบกกรมพลนะบักกรมพลมาห้องตาแต่มาดองบ่าบ่านี่โซนอภัยนะบ่าโซนอภัยปอตักปนังบ่าปอตักปนังนี่ก็มาน้อยได้บ่าบ่ามาตัวสะอาดดูขี้นะบ่าให้มาโตมาโตเตี้ยมาประเภทมาโตบ่าจะชีพีเอ็กซ์ตรอนบ่าบ่ามาแดนนี่การทัชชีพีเอ็กซ์ตรอนสี่ชั้นโซนอภัยปีบ่าปอซ้อนนะบ่าปอซ้อนนะบ่านี่อาจจะมุ่งการจัดการบ้านเราทางตอนนู้นมุ้ยบ้านนี่มาปอนให้มาจะเออชีพไอ้ตรอนนะบ้านบ้านบองปอนให้มาอาจจะจัดการบ้านจะมุ่งชีพไอ้ตรอนส่วนไพ่มุ้ยมาหายนี่ได้คือชีพแบบแฮมโต้มาแบบแฮมโต้ยามาแอร์ร็อกนะบ้านบ้านជាភេម៉ូតូ Yamaha Aerox បាទសាដៀងឃ្លិកដែរបាទម៉ូតូនេះបាទតម្លៃវា3000ជាងបាទបងមើលមកខែតន្តែបាទ100ជាងបាទមកខែ100ជាងមកអាចបង់បានជាមួយតម្លៃម៉ូតូ3000ជាងបាទយើងអាចបង់បានព្រោះនេះបាទជាមួយម៉ូតូនេះគឺស្រស់ស្អាតខ្លាំងមែនទែនតែម្ដងបាទបាទសម្រាប់យុវវ័យសម័យនេះបាទយកម៉ូតូនេះគឺទៅបាទគឺអត់ខកបំណងទេបាទស្អាតខ្លាំងមែនទែនបាទសម្រាប់បងប្អូនអរគុណដែលចូលចិត្តជាមួយនឹងភេម៉ូតូបាទដែលមានគុណភាពនោះបាទបាទនេះបាទប្រើជាមួយនឹងប្រព័ន្ធ Smart Key ដូចគ្នាបាទជាពិសេសវាមាន GPS ស្រាប់តែនោះបាទវាមាន GPS ប្រពាក់ក្នុងនឹងស្រាប់តែនោះបាទហើយតម្លៃ3000ជាងបាទនេះគឺតម្លៃវាសមរម្យខ្លាំងមែនទែនតែនោះបាទតម្លៃសមរម្យសម្រាប់បងប្អូនអស់គ្នាដែលស្រឡាញ់ពេញចិត្តជាមួយនឹងប្រភេទម៉ូតូបាទ Yamaha Aerox ណាបាទ Yamaha Aerox គឺស្អាតខ្លាំងមែនទែនតែម្ដងបាទបាទតោះឥឡូវសូមបង្ហាញម៉ូតូបន្តបាទណាបាទជួបបងប្អូននេះបាទជាមួយនឹងប្រភេទម៉ូតូ KTM ឌូបាទស៊េរីឆ្នាំ2022បាទបាទម៉ូដែលនេះគឺជាភេម៉ូតូបាទ KTM ឌូស៊េរីឆ្នាំ2022ណាបាទជាមួយនឹងពណ៌ទឹកក្រូចបាទបាទដាក់ជូនបងប្អូនមើលទីមកបាទបាទនេះបាទស្រីឆ្នាំ2022បាទពណ៌ទឹកក្រូចបាទតម្លៃវាលក់ជូនបងធម្មតាបាទ4000ជាងទេបាទជាមួយនឹងកាដូប្រម៉ូសិនថែមច្រើនក្នុងមួយខាងខាងមែនទែនបាទនេះបាទបាទ022ចោមតែម្ដងបាទគឺស្រស់ស្អាតខ្លាំងមែនទែនបាទសម្រាប់បងប្អូនដែលចូលចិត្តជាមួយនឹងផេម៉ូតូបាទក៏ដូចជាការគ្រប់គ្រងបាទជាមួយនឹងផេម៉ូតូ KTM ឌូរបស់យើងបាទនេះបាទណាបងប្អូនបងប្អូននេះមើលទៅបាទគឺស្អាតខ្លាំងមែនទែនតែម្ដងមែនបាទនិយាយពីថាបងអើយបាទកប់សេរីតែម្ដងណាបាទអូខេតែអមឌូរបស់យើងបាទតម្លៃវា4000ជាងណាបាទហើយបើខាងនេះវិញបាទនេះកំឡុងពីអាហារបាទតានេះកំឡុងពីអាហារសេរីឆ្នាំ07បាទកំឡុងពីអាហារសេរីឆ្នាំ07នេះក៏មិនណយបាទគឺស្អាតដូចគ្នាតែម្ដងបាទបាទបាទស្អាតខ្លាំងមែនទែនណានេះបាទគឺជាផេម៉ូតូ Honda CB បាទអូ Honda CB បាទបាទនេះបាទ Honda CB សេរីឆ្នាំ2021ថ្មីកេះបាទបាទថ្មីកោះកាត់កោះកេះខាងគោតែម្ដងបាទបាទបងមើលតែមុខមកបាទគឺស្អាតខ្លាំងមែនទែនតែម្ដងមកមើលជាមួយនឹងផេម៉ូតូរបស់យើងបាទបាទបាទចេញមក Premier តែម្ដងបាទស្អាតខ្លាំងមែនទែនព្រោះនេះបាទចង់បាយដោបងរំលោះក៏អត់តន្តិលចង់ទិញចលុយសិតបាទអាចបងបានបាទជាមួយហាងម៉ូតូដានឆ្នាំបាទបាទហាងបងមលុះសិត 100% បាទដែលមិនត្រូវការលុយកក់មិនត្រូវការអ្នកជំនាញនិងមិនត្រូវការទ្រព្យអញ្ចាំបាទម៉ូតូនេះតម្លៃវា3000ជាងបាទ3000ក្រាស់បាទអធិបាណាជាមួយម៉ូតូថ្មីកេះបាទបាទតោះម៉ូតូបន្ទាប់បាទចង់បង្ហាញជូនបងប្អូនមើលជាមួយនឹងម៉ូតូបាទយ៉ាំម៉ាអឺប្រភេទម៉ូតូ GPX Rock បាទបាទ GPX Rock មកគ្នានេះមកគឺជាមួយនឹងពណ៌ក្រហមបាទបាទថោបងមើលបាទអានេះបាទពណ៌ក្រហមណាបាទបាទជីម៉ូតូតាមបែប Premier Special អូបាទអែមែនទែនហ្នឹងបាទបាទដូចសាច់ជ្រូក3ជាន់បាទបាទគឺស្អាតខ្លាំងមែនទែនតែម្ដងបាទបាទនិយាយថាបងអូណាបាទម៉ាដែលម៉ាដែលខ្ញុំថ្ងៃហ្នឹងស្អាតដូចគ្នាបាទថ្ងៃនេះបាទបាទនិយាយថាពណ៌ក្រហមឈាមជ្រូកដូចគ្នាណាបាទមួយមួយទៅចិត្តពណ៌ឈាមជ្រូកនេះទេបាទបាទអីយ៉ាអីយ៉ាអូស្អាតបកគេតែម្ដងមើលមកណាបាទគឺស្អាតខ្លាំងមែនទែនហាស៊ីនឹងម៉ូតូពណ៌ឈាមជ្រូកដែរម៉ាដែលរបស់ខ្ញុំបាទបាទនេះតម្លៃវា1000ជាង1000ជាងបាទបងមលោះមកហែតំតែ45ដុល្លារយើងអាចបងបានហើយជាមួយនឹងផេម៉ូតូមួយម៉ាដែលនេះបាទបាទហើយម៉ូតូបន្ទាប់បាទនោះគឺជាផេម៉ូតូបាទ GPX Popset បាទបាទនេះ GPX Popset សេរីឆ្នាំ2022បាទកម្លាំងវា110ណាបាទបាទប
บ่าบ่ากะลังเวมรอยดอกมาคือกะลังเวสตุคลังเหมือนแตนบ่าบ่ามือมอคือกอบสรีจำนองโอ้ว่าฉลามรอยดอกมา100125บ่า125บ่าเนี่ยบ่าสะอาดคลังเหมือนแตนบ่าตาย2000ชื่อนึกคือบ่าอันนี้บองโชว์ฉะลักษณะบองมาแค่50เหรียญเตะ60เหรียญบ่าจึงอาจบองบางนะที่มีจรันปอจรันจึงเลยชุมมองเด้อบ่ามันถ้าปอขมายดาปอตะโกรดปอใบตองจ้าปอคิวปอกระห้อมหรือกระปอซอบ่าจึงมีที่จึงเลยชุมบองฉลามคลังเหมือนแตนบ่าอ่าตะไลปานนั้นคือสเปซซอสําหรับบ่าวๆนี่มาตะไลทําแต้บ่าตะไลทําแต้บ่า1000ชิ้นเต็มพวกนี่มาอาจบ่าวมลูกบ้านบ่าให้มาตอบต่อที่บ่าคือจิบให้มาตอ Honda CBO บ่านี่นะบ่า Honda CBO กําลัง 6cc สรีឆ្នាំ021บ่า021จอมตัวนะมาជាមួយពណ៌ក្រហមมาสะอาดខ្លាំងមែនទែនតាน้องตะไลវា4000ដុល្លារជាងมาប្រើប្រាស់ជាមួយនឹងប្រព័ន្ធ Frank App អេបាទបន្តនេះបាទគេហៅថាប្រព័ន្ធ ADM ពីក្នុងម៉ាស៊ីនណាបាទគឺយើងបញ្ជា Frank ពីក្នុងម៉ាស៊ីនគេហៅថាប្រព័ន្ធ ADM មកគឺ Frank វាទប់នឹងបានល្អខ្លាំងមែនទែនតែម្ដងបាទបាទតម្លៃវា4000ដុល្លារជាងបាទហើយក៏ដូចជា Pemato បាទ Honda ឬក៏ Pemato Yamaha Cubic បាទបាទមកគ្នានេះគឺជា Pemato Yamaha Cubic សេរីឆ្នាំ2021បាទ Yamaha Cubic សេរីឆ្នាំ2021បាទជាមួយនឹងពណ៌នេះគឺស្រស់ស្អាតណាបាទបាទបាទមើលមកស្រស់ស្អាតខ្លាំងមែនទែនណោះបាទជួបបិចរបស់យើងបាទបាទ XR 0បាទ XR 400បាទ XR 400យើងមានតម្លៃ4000ជាងឡើងណាបាទតែ4000ឡើង4000ជាងឡើងរហូតដល់7000ជាងបាទជាមួយ XR 400បាទយើងអាចមើលបានតាមបៃដូប្រព័ន្ធនេះបាទបាទនេះណាបាទយើងមាន XR 300បាទ XR 25 XR 230បាទ07 06បាទ011បាទបាទ XR 230បាទ06ក៏មានណាបាទគឺមានច្រើនជម្រើសជួបតែម្ដងបាទតម្លៃវាចាប់ពី3000ជាងមិនណាបាទ3000ឡើងជាងឡើងទៅមកយកបាន5ជាមួយនឹង Honda Yeo របស់យើងបាទឬក៏ Pemato GPA Gentleman បាទបាទ GPA Gentleman នេះគឺស្អាតដូចគ្នាបាទតម្លៃវាថ្មតែបាទ1000ជាងទេបាទបងមូលមួយខែ50វាបងអាចយកបានបាទហើយក៏ដូចជា Pemato Yamaha M Slash ណាបាទ M Slash សេរីឆ្នាំ2018បាទវាមានដូចគ្នាបាទ2000ស្ដើងបាទឌូបាទឌូ690បាទ690តម្លៃវា4000ជាងបាទហើយម៉ូតូហាក់លៃក៏ដូចជា Pemato Honda Forza បាទនិយាយថា Forza នេះគឺស្អាតដូចគ្នាបាទតម្លៃវាបាទណាយើងខ្ពស់បន្តិចណាបាទតម្លៃវាបាទ5000បាទ4000ក្រាស់ណាបាទ4000ក្រាស់ណាបាទយើងអាចយកបានហើយជាមួយនឹង Pemato Honda Forza របស់យើងបាទតម្លៃពិសេសជូនបងតែម្ដងណាអូខេបាទអរគុណច្រើនបងប្អូនបាទសម្រាប់សកម្មភាពឡាយរបស់បងប្អូនមកតាំងពីដើមកាលឡាណាបាទបាទអរគុណច្រើនបងប្អូនអរគុណខ្លាំងខ្លាំងមែនទែនណាបាទសម្រាប់ទស្សនកម្មរបស់បងប្អូនមកតាំងពីដើមកាលឡាយរហូតដល់បញ្ចប់កាលឡាយបាទសូមជូនពរអរជូនអរគុណបាទរស់ទីទទួលទានមានបានតែចិត្តតែជុំដូចតែអបពងខ្ចីបាទទេវតាទិសទាំង8តាមថែរក្សាគុំក្នុងរបស់បងប្អូនបាទអាចជួបតែសេចក្តីសុខសេចក្តីចម្រើនបាទតកូនតចៅតែម្ដងបាទសូមនិយាយព្រឹកផងដែរបាទបងក៏សូមគ្រប់លីបាទបងនេះត្រឹមនៃហានបាទយើងជួបគ្នានៅពេលវេលាថ្ងៃស្អែកបន្តទៀតបាទហើយក៏សូមខំតែអភ័យទោសពីសមាជិកជនអរគុណសម្រាប់ពាក្យពេចន៍ឬកាយវិការត្រង់ណាដែលមិនសមរម្យឬក៏លើសលួសត្រង់ប្រការណាមួយបាទសូមខំតែអភ័យទោសពីបាទសំណាក់អធិជនអរគុណបងតែម្ដងបាទសូមគ្រប់នឹងជម្រាបលីបាទជួបគ្នានៅពេលវេលាថ្ងៃស្អែកនៅម៉ោង12ថ្ងៃត្រង់តែម្ដងបាទសូមគ្រប់ជម្រាបលី